깔끔해진 저희 집 냉장고템 3가지 알려드릴게요. 첫 번째는 많이들 사용하고 계실 것 같은 투명 회전 트레이인데요. 늘 뒤에 있는 양념 꺼내려면 앞에 거 다 내렸었는데 이젠 쉽게 꺼내요. 그 다음 두 번째는 음료 디스펜서인데요. 하나를 꺼내면 앞으로 밀려 나와서 편리해요. 넣을 때는 끝까지 밀어준 뒤 차곡차곡 넣어주면 된답니다. 그 다음 마지막 세 번째는 네오플랜 퍼펙트 실엠 밀폐용기인데요. 기존에 사용하던 밀폐용기와는 다르게 일단 날개가 없어서 공간 차지 많이 하지 않고 특허받은 뚜껑으로 여는 방법도 신기하답니다.